อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขณะนี้เวลา 5 นาฬิกากับ 5 นาที รายก๋านต่อไปเจิญญาติโยมตังหลายได้ฮับฟังรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยท่านพระครูชลทานพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันศุกร์ เวลา 5 นาฬิกา จ๋นเถิงเวลา 6 นาฬิกา ซึ่งวันนี้จะได้มอบเวลา ถวายเวลา นิมนต์ท่านพระครูชลทานพิทักษ์ จ๋นเถิงเวลา 7 นาฬิกา เนื่องจากว่าพระคุณเจ้าแถมรูปนึ่ง คือท่านพระอาจ๋ารย์ไมตรี ขเวชโก ท่านติดศาสนกิจ เนื่องจากว่าวันนี้เป๋นวันพระวันศีล ท่านบ่สะดวกตี้จะจัดรายก๋านในเวลา 6 โมงเถิง 7 โมง ก็ได้ถวายเวลาหื้อกับท่านพระครูชลทานพิทักษ์ ตั้งแต่เวลา 5 นาฬิกาจ๋นเถิงเวลา 7 นาฬิกา ญาติโยมตังหลายก็จะได้ติดต๋ามฮับฟัง ตั้งแต่เวลานี้เป๋นต้นไป ซึ่งท่านพระครูชลทานพิทักษ์ก็จะจัดรายก๋านผ่านระบบออนไลน์ เวลานี้จ๋นเถิง 7 โมง เหมาไป 2 ชั่วโมง แถมอย่างนึ่งก็เมื่อวันศุกร์ตี้แล้ว ท่านพระครูเปิ้นก็บ่ได้เข้ารายก๋านสักกำ เพราะว่าอาตมาภาพก็ติดงาน แถมอย่างนึ่งก็วันตี้ 12 เมื่อศุกร์ตี้แล้วน่ะ แล้วงานตี้ป่าตังเจริญวันตี้ 11 วันตี้ 12 นั้นก็บ่ได้เข้ารายก๋านหื้อท่านพระครู ท่านพระครูเปิ้นก็เลยบ่ได้จัดรายก๋านในวันศุกร์ตี้แล้ว ก็นำเวลานั้นมาวันนี้ชดเชย ท่านพระครูจะได้จัดรายก๋านตั้งแต่เวลานี้จ๋นเถิงเวลา 7 นาฬิกา 7 โมง อาตมาภาพก็ก่ำลังจะพยายามต่อสัญญาณ เชื่อมสัญญาณไปตี้ท่านพระครูชลทานพิทักษ์ ยังติดต่อยังบ่ได้แต๊เตื้อ คงจะเป๋นเพราะสัญญาณอินเทอร์เน็ตยังบ่เสถียรดี ญาติโยมตังหลายก็กำเดียวรอสักกำ ถ้าหากว่าท่านพระครูเปิ้นพร้อมแล้วก็นิมนต์เลยครับ นิมนต์ครับ ขอแตบไต้ไหว้สา ในปุญญาปารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ผู้มีสมณเมตต๋า ฮับฟังรายก๋านเสียงธรรมแสงอรุณอยู่ยังวัดยังวา จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายก ตายิกา หนุ่มน้อยจายญิงตังหลาย ตี้ฮับฟังรายก๋านนี้อยู่ยังบ้านยังจอง จุ๊แห่งจุ๊หน จุ๊ตี้จุ๊ตาง วันนี้ปะกั๋นวันศุกร์ตี้ 19 เดือนธันวาคม เดือน 3 เหนือ แฮม 14 ค่ำ วันนี้เดือนดับ เดือน 3 ดับ วันนี้วันพูกก็จะเดือน 4 ออกละ ก็เหลือเวลาแถมบ่กี่วัน 7 8 9 10 11 12 แหม 12 วันเนี่ย ต้านตังหลาย จะสิ้นปี๋เก่า ปี๋ 2568 และแถม 12 วันนี้ก็จะไปปี๋ใหม่ ปี๋ 2569 หื้อเฮาต้านตังหลายได้เวียนวัดผลัดกั๋นไปมาต๋ามทักษาแก๋นของโลก ตี้เวียนวัดผลัดเปลี่ยนหมุนเวียนกั๋นอยู่ไจ้ๆ เจื้ออี้ ดังนั้น ก๋านตี้เฮาต้านตังหลาย จะได้เกิดมาในโลกเนี้ย มันเป๋นเรื่องยาก ยากประก๋านตี้นึ่ง ประก๋านตี้สอง เกิดมาแล้วมีความผาสุกพ่อง บ่ผาสุกพ่อง อย่างเฮาต้านตังหลายเนี่ย มีอายุใหญ่มาจ๋นเถิงเอี้ย ก็เป๋นก๋านยากประก๋านตี้สอง ยากประก๋านตี้สาม เกิดมาปะกำสอนของพระพุทธศาสนา อันเป๋นกำสอนของบัณฑิตนักปราชญ์ ก็เป๋นก๋านยากประก๋านตี้สาม ประก๋านตี้สี่ เกิดมาตันฮ่วมพระพุทธเจ้าตังหลาย เป๋นก๋านยากประก๋านตี้ห้า แต่เฮาต้านตังหลาย บ่าเดี่ยวเนี้ย ตี้จิตยังดังสาบฟังรายก๋านนี้ก็ดี เปิดวิทยุละไว้อยู่ตะล่างก๋างข่วงก็ดีเนี่ย ได้มาสามอย่างละ ได้มาสามอย่าง มีหยังพ่อง นึ่ง ได้เกิดมาละ สอง มีอายุจ๋นเถิงป๋านนี้ละ สาม ได้มาปะมาปบกำสอนของพระพุทธเจ้าและบัณฑิตนักปราชญ์ตังหลาย ได้มาสามอย่าง เหลือแถมอย่างเดียวตี้เฮาต้านตังหลายบ่ได้เตื้อ คือเกิดมาปะมาปบพระพุทธเจ้า หลายท่านตั้งกำถามในใจ๋ว่า เอ๊ะ ตุ๊เจ้า แล้วจะเยียะจาใดเถิงจะได้เกิดมาปะมาปบพระพุทธเจ้า ต๋นต่อๆ ไปเนี่ย ตี้จะมาเกิดในสักการะจุมปูทีปเนี่ย บ่าเดี่ยวเนี่ยป๊นไปสี่ต๋นละ เหลือต๋นตี้ห้า อริยะเมตไตรยเนี่ย ในภัทรกัปตี้เปิ้นจะมาเกิดเนี่ย เฮาจะเยียะเจื้อใด หื้อได้เกิดมาฮ่วมเปิ้น กำว่าเปิ้นในตี้นี้ก็คือพระพุทธเจ้า ต๋นจื้อว่าอริยะเมตไตรย ตี้จักมาเกิดปายหน้าเนี่ย เฮาจักได้ปิ๊กมาเกิดฮ่วมเปิ้นแบบเนี้ย มันมีอยู่สามวิธี วิธีตี้นึ่งคือหื้อตาน วิธีตี้สองฮักษาศีล วิธีตี้สามเมตตาภาวนา ถ้าใผทำตึงสามอย่างนี้ครบ ก็ย่อมจักได้เกิดมาปบพระพุทธเจ้า ดังนั้นหื้อต้านตังหลายเมื่อจิตยังดังสาบเนี่ย กิ๋นได้ไปได้เนี่ย ใค่กิ๋นก็กิ๋น ใค่ตานก็ตาน บ่ต้องไปกึ๊ดใจ๋อย่างอื่นแหม เอ๊ะ วัดนั้นเป๋นอย่างอั้น วัดนี้เป๋นอย่างอี้ วัดเฮายังเป๋นอย่างอั้นอย่างอี้พ่องเลยนะ บ่ได้ไปกึ๊ดอะ มีกิ๋นก็กิ๋น มีตานก็ตาน ตานนักตานน้อย บ่ว่า เมื่อเถิงเวลาแล้วย่อมจักได้เกิดมาปบพระศรีอริยะเมตไตรย ครบเป๋นประก๋านถ้วนสี่ อันตี้สองคือเฮาต้านตังหลายเนี่ย เกิด แก่ เจ็บ ต๋าย สี่อย่างนี้บ่มีใผหนีป๊นสักคนอะ เกิดแก่เจ็บต๋ายนะ เฮาจะว่าเฮาบ่เกิดโลนะ บ่าเดี่ยวนี้เป๋นคนมาแล้ว แสดงว่าเกิดแล้ว แก่ก็เฮาบ่แก่โลนะ แต่ก่อนเป๋นละอ่อนล่นเหนือล่องใต้ บ่าเดี่ยวนี้ล่นบ่ได้ละ ต้องซวกไม้เต๊า เจ็บ เฮาบ่เป๋นหยังโลนะ แต่เดี๋ยวก็โรคเก๊า เบาหวาน ความดัน ไขมัน มีสะปะ อยู่บ่ดายนี่บ่มีหยังโรคสักอย่าง ไปหาหมอปุ๊บนี่ เขาหื้อมากำสองสามอย่างหมอ บ่ฮู้สักกี่โรค เนี่ย เกิด แก่ เจ็บ สามอย่างละ ตี้เฮานั่งฟังกั๋นอยู่นี่นะ บ่ปะแหมอย่างเดียวก็คือต๋าย ก่อนตี้จะต๋ายเนี่ย ก็ขอหื้อทำความดี ทำความดีมีหยังพ่อง ก็ตี้ยังบอกตะกี้เนี่ย คือตาน ฮักษาศีล เมตตาภาวนา ใผจะทำได้นักได้น้อย ตานเนี่ย แล้วแต่บุพกรรมของใผของมัน ฮักษาศีลก็เหมือนกั๋น ใผจะทำได้นักได้น้อย ก็อยู่ตี้บุพกรรม เมตตาภาวนาก็เหมือนกั๋น ใผจะทำได้นักได้น้อย ก็อยู่ตี้บุพกรรม คือก๋านกระทำ ของตั๋วเก่าตี้ได้ทำมาในอดีตจาติ และได้ทำในปัจจุบันจาตินี้ เพราะฉะนั้นเกิดมาแล้ว หื้อต้านตังหลายทำความดีหื้อเถิงตี้สุด นักน้อยว่า นักน้อยว่า ทำความดีเกิดจากก๋านฮับฟัง บ่ว่าจะฟังตุ๊เจ้าต๋นใดเตสน์ อย่างต้านตังหลายฟังอยู่ตึงวันเนี่ย แม้ว่าเป๋นผู้ป่วยติดเตียง ผู้ป่วยภาวะพึ่งพิง ผู้ป่วยติดบ้าน ก็ฟังรายก๋าน เป๋นผู้ตี้ปกติไปไหนมาได้ ไปไหนมาไหนได้ด้วยตนเองอยู่ตลอดเวลา ทำหยังด้วยตนเองตลอดเวลา ก็ฟังอยู่ อันนี้ก็จื้อว่าเฮาต้านตังหลายเนี่ย ทำต๋ามกำสั่งสอนของพระพุทธเจ้าละ จะได้นักได้น้อยอยู่ตี้กรรมของแต่ละต้าน เกิดมาแล้วเฮามาปะมาปบพระพุทธศาสนานี่ ฟังไป สุสสูสัง ลภเต ปัญญัง ฟังด้วยดีย่อมได้ปัญญา ได้นักได้น้อยก็อยู่ตี้กรรมใผกรรมมัน เวลาต่อจากนี้ไปเนี่ย อาตมาภาพจะได้เตสน์เตสนาธรรม อันเป๋นธรรมนิยายค่าว จื้อว่าสุวัตตะกุมารเขียวสองมอน ธรรมกัปนี้ ธรรมกัปนี้มีหลายผูก กำว่ามีหลายผูกก็มีตึงหมดกั๋น 10 ผูก มีตวยกั๋นอยู่ 10 ผูก วันนี้จะเอาผูกตี้นึ่ง ถ้าเวลามันเหลือนักก็จะเอาผูกตี้สอง ผูกตี้สามขึ้นแถม เพราะมาเปิดดูกัมภีร์ธรรมละ มันบ่ปอนัก มีหน้าเดียวผากเดียว มีหน้าเดียวผากเดียวก็ปอจะเอาไหวอยู่สองสามผูกนี่ เพราะว่าเวลาตี้ผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาวนี่ถวายมาหื้อ 2 ชั่วโมง เปิ้นบอกว่าชดเชยศุกร์ตี้แล้ว ศุกร์ตี้แล้วบ่ได้จัด เลยชดเชย กำว่าชดเชยเนี่ย เฮาผ่อแล้ว ฟังแล้วผ่อแล้วเนี่ย ได้ยินแล้วเนี่ย เหมือนดูอย่างนักฟุตบอลน่ะ เวลาชดเชยอะ ทดเวลาออกไปแถม เวลาบาดเจ็บ อันนี้เวลาบ่บาดเจ็บ เวลาตี้บ่ได้จัดรายก๋าน วันนี้เปิ้นเลยหื้อจักยาวอะ 2 ชั่วโมง อยู่ตวยกั๋นจ๋นเถิง 7 โมงวะ ต้านตังหลายตี้บ่ได้ไปวัดไปวาก็เปิดฟัง ตี้ได้ไปวัดไปวาก็ ถ้าจะผ่อตังใดก็ได้ สื่อสมัยใหม่นี่สบายมากเลย ก็จะได้นำเอาพระธรรมเตสนาในเรื่อง สุวัตตะกุมารเขียวสองมอน ผูกถ้วนนึ่งมาเตสน์เตสนาหื้อเฮาต้านตังหลายได้ยินได้ฟัง ก็ขอนิมนต์ ขอเจิญจวนเฮาต้านตังหลายได้สดับฮับฟังต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา เจตะวันเน อนาถะปิณฑิกัสสะ เตนะ โข ปะนะ สะมะเย ภะคะวา อานันโท อะโหสิ ดังนี้หิ โดยมีแต๊แลนา เหตุดังอั้น สะมะเย เตนะ ในกาละเมื่อใด เอกัง สะมะยัง ยังมีในกาละคาบนึ่งเมื่อก่อนวันนั้น ภะคะวา อันว่าพระพุทธเจ้าแห่งเฮาเมื่อยังทรมานอยู่สถิตสำราญในป่าเจตวันนะอาราม แห่งนายอนาถบิณฑิกัสสะมหาเศรษฐี อันมีในเมืองสาวัตถีตี้นั้น เจ้าก็มา ปรารภเซิ่งเตวทัตเถรอันปองเบียดเบียนอยู่บ่ขาด มีขีณาสาวกะจาติอรหันตา หากเป๋นปริวารมวลมาก มีเจ้าสารีบุตรเถรเจ้าหากเป๋นประธาน สมเจียงคานเลิศแล้วงามผ่องแผ้วบริสุทธา พระก็เตสนาธรรมผายโผดเข้าเชิงนิโรธธรรมา จตุปาฏิสัมภิทาตังสี่ ต่อเต้ารอดชลภิญญา คือว่าต๋นครูผู้เก๊าต๋นเป๋นเจ้าโลกโลกา วันนั้นแล อะถะ ในกาละนั้น โสตะอรหันตา ลวดจุมนุมในธรรมสภากะศาลา แก้วกู่เมื่อเจ้าอยู่ภาวนา ก็มาโจตนากั๋นหลายเรื่อง อันเป๋นเครื่องปุจฉา ดังคนปาลาบาปใบ้โมหะไหม้นักหนา เตวทัตนี้นาเคืองโขด มันขนาบหื้อเป๋นโต้ษแก่สัพพัญญู ปอบ่อินดูหน่อไท้ตุ๊กเมื่อ ใคร่หิงสามันมาปองสันนี้อยู่ใจ๋ใจ๋ เฮาบ่ห่อนกระตำได้แต๊ดีหลี หมู่อรหันตามีปอหมื่นเจ้าก็ตื่นอัศจรรย์ใจ๋ ก็มีในกาละเมื่อนั้นแล อะถะโข ภะคะวา ในกาละนั้นไส้ เจ้าแก่นไท้โคดมสมภารองค์กาแก่ หื้อได้เปื้อแผ่ยังพระธรรมเตสนาสู่ตั๋ว ได้ยินแล้วต๋นแก้วก็ดีลา ในธรรมศาสตราล้ำยิ่ง ต๋นผ่านแผ้วจึงปุจฉาว่า ภิกขเว ดูกราภิกขุตังหลาย อันมายายกั๋นอยู่เป๋นหมู่หากเจียรจา โจตนากั๋นไปตันแล้ว ต๋นแก้วหากมาปะใส่พรหมใหญ่นา ก็ลวดดักเสีย ยังกำสนเทศน์หลายหมู่ สูต้านปอยอยู่สงัด มาดักกั๋นอยู่นี้จา เมื่อนั้นเจ้าภิกขุต๋นฉลาด ก็จึงยกนิ้ววาดวันตา ว่า ภันเต ภะคะวา ต๋นโสภากราบไหว้แก้วแก่นไท้สัพพัญญู ต๋นเป๋นครูแก่โลก ข้านี้ลวดจาเถิง มาลำเปิงยืนงืด บาปใบ้มืดปาโล ยังเตวทัตโต ผู้ถ่อยป่อยจิตใฝ่หิงสา แก่พระพุทธาต๋นตี้ไหว้ ข้าน้อยใฝ่ยินอายมากแลนา เมื่อนั้นพระสัตถาต๋นบุญมาก ต้านเจ้าหากเจียรจาว่า เตวทัตนี้นามาปองร้ายกระตำโต้ษ โมหะโลภตัณหา แก่พระตถาคตะ บ่ใจ้มีในกาละบัดนี้สิ่งเดียว ปุพเพปิ ในกาละเมื่อก่อนบ่หอนได้ไกลกา เต้าปองเว้นมากู้เจ้นกู้จาติ ตุ๊กถ้วนหากหลายตี้ มันก็บ่ยินดีกู้ไท้ เมื่อกูได้เกิดเป๋นโพธิสัตว์ มันก๋ำจัดอยู่ตุ๊กจาติ ก็มีในกาละเมื่อก่อนนั้นแล สัตถาสัพพัญญู ต๋นเป๋นครูผ่านแผ้ว กันว่ากล่าวกำเต้านั้นแล้ว ต๋นแก้วก็ตะลงตุ้มหิอยู่บ่ปาก เปื้อใค่หื้อเป๋นเหตุแก่ธรรมเตสน์เตสนาหั้นแลนา ตะตา ในกาละนั้นไส้ ฝูงเตียมไท้หมู่ขีณา อันเป๋นสาวกะมามวลมาก มีภิกขุต๋นฉลาดโดยโวหาร ก็นมัสก๋านขาบไหว้แก้วแก่นไท้โคดม มือประนม 10 นิ้วตั้งหว่างคิ้ว อภิวาทวันตาว่า ข้าแด่พระสัตถาต๋นนั่งเกล้า ข้าเจ้าขออาราธนาเตสนายังธรรมเตียมแตก แต่จาติก่อนยามเดียว เหมือนเปลวไฟเรืองโลง ตูข้าไปเล็งหันยังอดีตะตั๋วธรรมอันล่วงแล้ว ขอต๋นผ่านแผ้วจุ่งแสงเตสนาธรรมนั้นแด่เต๊อะ เมื่อนั้นสัตถาสัพพัญญูมือถือกาลปัตรกัญญาตั้งอยู่ จึ่งใค่ขะอูบแก้วแดงงาม เสียงเจียงคานย้อยแย้ม เหมือนจ้างแต้มหากพิจารณา มีกันธาหอมเลิศแล้ว พระต๋นแก้วก็จึ่งนำมา ยังอดีตธรรมปางก่อนบ่ห่อนหื้อสูญหาย จึ่งกล่าวนิยายเป๋นคาถาว่า โสอะหังเตนะ คะเน สัพพะทาโต ปานะปะติกุลัง ปาสะปิสะติวา มานะคะเร ปักเกสี ภิกขเว ดูกราภิกขุตังหลาย นิยายอันนี้จักกล่าวหื้อฮู้ข่าวปายหลังยังต๋นกูนี้เล่า ปางเมื่อเจ้าเกิดมา เป๋นสุวัตตะกุมาร ยินพานใจ๋แควนมาก ตะลงตุ๊กข์ยากเหลือใจ๋ บ่มีอันใดเตียมแตกได้ ไฟวู่ไหม้เมินนานแลนา โสราจาคะเวสิโน ในกาละเมื่อก่อนนั้นไส้ มีเมืองนึ่งใหญ่ปาลา เป๋นมหานคราแคว้นต้าว คนจื้นยาวหลวงหลาย ประก๋านยายตำต่อ ตังเป๋นจ้อเรียงงาม ขุดคือต๋ามปายนอก ปลูกดอกไม้บัวตอง เต๋มฟองเฟือนตาราบ น้ำตี้อาบขาวใส มังกรไฟพ่นน้ำ จักเข้พร่ำลอยวัง งูเงือกฟังเกตถี่ เต๋มตุ๊กตี้แซมซ้อน ปูปลาจรกุ้งเหนียว แล่นสอดเสียวไปมา เป๋นปาลาเมืองใหญ่ ฝูงจุมไพร่นานำ โยธาหลายหาญหลายหมื่น ละลื่นพร้อมปัจจานะราช ตังปาณิโจปอก๊า ย่อมเข้ากาดขายของ สองฟากตางเต๋มไขว้กั๋น ย่างย้ายไปมา ฝูงคนนำนาใจ๊จ๊า มีพระเจ้าฟ้าอยู่เสวยราช ต๋นองค์ขานยศยิ่ง เป๋นเจ้ามิ่งตังเมือง สมบัติเรืองสลาบ เป๋นเจ้าผาบปุรี ก็มีหั้นแลนา อะถะโข เศรษฐิตา ในกาละนั้นยังมีเศรษฐีสองผัวเมีย อยู่ในแว่นแคว้นต้าวองค์เขตดาวปาลา เป๋นมหาเศรษฐีใหญ่ จื้อว่ากันตะเศรษฐี มีสรีโสภา ยังหนุ่มหน้าต๋าจุ่มบานงาม มีภริยาต๋ามแอบเฝ้า เป๋นต๋นเป๋นเจ้าแก่เงินคำ สองปุ้นนำเตียมกู้ ตุ๊กเมื่ออยู่เกษมสุข ต๋ามสนุกปอแปง สองเจ้าแห่งผัวเมียยุต้างเตจกจ่าย ตุ๊กยากไร้บ่เถิงตั๋ว บ่เมินนานนักโสด นางเศรษฐีก็ลวดมาตั้งครรภ์นะ 10 เดือนตันมาแล้ว กับพระนางแก้วแก่มีมา ก็ใก้กาจากต๊อง เกิดเป๋นน้อยอ่อนกุมาร สมเจียงคานหมดปอด เหมือนน้ำหยอดรินคำ ฝูงปงปันก็เอาพาเตศมาฮับเฟียดกุมาร แม่นมาแม่นมหวานหนุ่มอ่อน มาเลี้ยงตอนลูกปุตตา เต๋มเดือนมาสะสูบ หมู่ปี้น้องปงปันก็เอาก๋านมาเสียงซ้ำ ฮับมิ่งแก้วตูนขวัญ ปูนดีนันจมจื้น จื้อว่าเจ้าสุวัฒน์คำหมื่นกุมารวันนั้นแล โส อปาราภาเก ปายหน้าแต่นั้นเล่า เจ้าอ่อนน้อยสุวัตตกุมาร สมเจียงคานใหม่นา ลู่ย่างเตียวไปมา ส่วนนางผิวใสต๋นแม่ กับพระแก่มีมาเถิง 10 เดือนกา บอกกาดก็ผ่าสูตรลูกจากต๊องแม่มาตา มีโสภาใจ๋จ้างามแว่นฟ้าผิวคำ มีสิริโสภณล้ำเลิศ บุญเตื่อมก้ำเกิด ปุญจมลักษณะต๋นหมดปอด เป๋นลูกเศรษฐียอดสองจาย ส่วนนางสายใจ๋ต๋นแม่บุญน้อยแต๊นักหนา บ่ตันหันลูกบุตตาขึ้นใหญ่ บ่ตันฮักใฝ่เมินนาน ก็ม้างปัญจขันธ์ต๋ายจากพรากลูกน้อยบุตตา ต๋ายเมือป่าเมือบนละลูก เคราะห์ร้ายถูกมาจ๋น บ่ประสงค์สังสักสิ่ง นางแก้วจึ่งมรณาละบุตตาสองหน่อ อยู่กับป้อลุ่มลา นานเมินมาสะลำ พร่ำว่าได้ปี๋ป๋าย ส่วนสององค์จายน้อยหน่อ ก็อยู่กับป้อลุ่มลา บ่ไก๋กล้าพรากนา สองหน่อลาหากเฮางาม สองอุดมอ่อนน้อย เศรษฐีก็ก้อยลุ่มลา เลี้ยงบุตตาแตนแม่ บ่ปิ้นแผ่ไปไหน หาอาหารใส่ปอน เลี้ยงลูกน้อยอ่อนสองคน ตุ๊กข์เววนลำบาก บ่ได้พรากไปไหน เป๋นตุ๊กข์ใจ๋นักเล่า บ่เหมือนแม่เจ้ายังมี ฮักสองสลีลูกเต้า อุ้มหอบเล่าปาคอ ยังสองสบน้อยนาฏ บ่หื้อพรากไก๋ต๋า กั๋นเถิงยามนอนดา ก็มากล่อมลูกน้อยอ่อนเสมอกั๋น ตุ๊กวันปองอุ้มหอบ จูบจมกอดปะควร สององค์สวรรค์ลูกแก้ว ฮักบ่แล้วสุดใจ๋ บ่ไปไหนมาอ่อนแอ บ่มีแม่เตียมตาน สองมือผันห้อยบ่า ยังลูกกำพร้าสองจาย ฮักสายใจ๋ใจ้จ้า อินดูลูกกำพร้าตังสอง หันลูกปองฮ้องไห้ ถามป้อไท้ว่าแม่ไปไหน ยินตุ๊กข์ใจ๋ใจ้จ้า หวังใค่หันหน้าแม่มาแยง เปื้อหื้อแป๋งใจ๋หื้อลูกหายโศกเศร้ามัวเมา ก้อยบรรเทาหาแม่ กึ๊ดหื้อแก่ลูกตังสอง เยียวว่าจักหายหมองตุ๊กข์ยาก กึ๊ดหาแม่หากจักหาย ลวดเรียกสายใจ๋ลูกเต้าว่าเข้ามานี่ป้อจักจา ป้อจักหามารดาหื้อใหม่ ลูกแก่นไท้อย่าได้หมองขี จักหื้อดีกว่าแม่ ฮักยิ่งแต๊ลูกบุตตา บ่หื้อลาวีเคียนด่า ฮักลูกกว่าแม่สายใจ๋ ขอลูกอย่าได้ไห้ ป้อแก่นไท้จักหามา ตะโต กุมารา ยามนั้นสองกุมารหน่อไท้ได้ยินป้อตี้ไหว้เจียรจาก็ว่า สาธุดีแลป้อเป๋นเจ้า ข้าลูกเต้าก็หากยินดีว่าจักมีกุณนักเล่า เศรษฐีเจ้าก็มาคะนิงในใจ๋ กึ๊ดไปมาตั๋วเก่ากึ๊ดหลายเผ่าหลายตี้ ลวดจักหาเมียมาซ้อน เอื้อมใฝ่อ้อม เศรษฐีใจ๋ยินดีกับลูก ข้าวน้ำสู่ลูกกิ๋น ยินสำราญใจ๋จุจอด บ่กึ๊ดรอดภัยสัง ก็มีวันนั้นบ่หย่าจะแลนา ตะตากาเล ในกาละนั้นเล่า เศรษฐีเจ้าแอ่วแสวงหายังภริยาเมียมิ่ง เจ้าก็จิ้งจากเรือนไป เดินใก้ไก๋ตุ๊กตี้ มือกำปีและแกน เซาะหาเมียแปงลา ส่องสาวน้อยอ่อนก็บ่หุ่มเกย เซาะสาวเจยจมนา หนุ่มหน้าต๋าจุ้มเจยบาน ก็บ่มีใผใค่ได้ เขาก็ป้อยก๊านหนีไก๋และนา ตะตากันตกะเศรษฐี สหัสสานัง สหนิติตะตา ในกาละนั้นไส้ เศรษฐีใบ้ปาลาก็แอ่วไปมาตุ๊กตี้ แอ่วหลีกลี้เตียวไป เดินไปไก๋ต้องเต๊ เถิงดาวเขตแม่ฮ้างได้เจ็ดผัว สองหูยานเฒ่าแก่ ป้อแม่มันซ้ำต๋ายเสีย โคมี เตียวไปเดินไปไก๋ต้องเต๊ เถิงดาวเขตแม่ฮ้างได้เจ็ดผัว สองหูยานเฒ่าแก่ ป้อแม่มันซ้ำต๋ายเสีย โคมินตนาฏกานี นางจึ่งมีวจีถามออกว่า เจ้าประกอบด้วยก๋านสัง มาแอ่วเถิงเรือนนางตี้นี้ จุ่งบอกจี้สักกำแด่เต๊อะ ตะตา ในกาละนั้นเล่า เศรษฐีเฒ่า จะเศรษฐีเฒ่าขานมา ปี้มาเซาะหาภริยาเมียมิ่ง ปี้นี้จึ่งเตียวมา ดูกราจันตะกานีเหย เจ้าน้องจุ่งไปสู่ห้องเรือนลา ไปเป๋นภริยาอุ่นเนื้อ ปี้บ่ก้ายเบื่อสักยาม ภริยาปี้ต๋ายไปเมินนาน สลัมพร่ำว่าได้ปี๋ปาย ว่าดูราสายใจ๋เหย น้องแว่นฟ้าไตรโลกลา บ่มีใผปานนางนงคานจะจ่อน จื้อเอยอ่อนจันตะกานี มีวจีขานตอบไปมาละรอบหลายตี้ ข้าบ่เกยมีลูกเต้า เป๋นแม่หน้าเจ้าบ่ดีแลปี้เหย ตะโต อิตะโร เศรษฐี ส่วนปู่เศรษฐีก็มากึ๊ดจอบ โมหะครอบเต็มตั๋ว มีใจ๋มัวมืดกุม หน้าต๋าจุ้มย้ายอยู่กับมันนะ ว่าจอมคิงบางน้องปี้อยู่ตี้นี่ บ่เปิงกวน ปี้จักจวนน้องไปอยู่ตี้บ้านกูปี้นึ่งทลา ยามนั้นนานางจันตะกานีใจ๋หม้อ จึ่งตานต่อต๋ามมายังเกหาเศรษฐีใหญ่สมใฝ่อ้างจมบาน ยามนั้นสองกุมารนะ กอยอยู่ว่าป้อจักปาแม่มาสู่เฮือนลา หันสองขามาแต่ไก๋ สองลูกหน่อไท้ก็จิ่งฮ้องว่าป้อเฮามาแล้ว พร้อมโดยแม่มารดา สองบุตราก็มาจมจื้นปีติจื้นเจยบาน จักได้อยู่กับมาต๋าคนใหม่ อยู่ตั้งได้กิ๋นหวาน อยู่ตั้งกิ๋นอาหารหลายส่ำ สองกุมารพร่ำยินดี ยามนั้นนางจันตะกานีแม่น้า หันสองหน่อลากุมาร ใจ๋พระผานร้อนผาวเหมือนไฟไหม้เอาหัวใจ๋ นางจั่งไร้ใจ๋บาป กูจักขนาบยังอ่อนน้อยสองคน มันจักซุกซนไปปายหน้า นางก็เอาไม้แซมาเคียนและบุบตี๋ยังสะลอ ยังสองสี่ปี้น้องบ่ได้ท่องมาเฮือน แม่น้าเคืองตี๋มาก เอาแซฟาดบุบตี๋ โอ้ยหนออินดูสองสะดี ปี้น้องบ่ได้อยู่ห้องสุขใจ๋ ตุ๊กข์ปายในพระผาว ลวดสยุบเต้าลืมคิง แม่น้าจิ่งมาขนาบ ปานใจ๋จักขาดยามเดียว เหมือนไฟแสนเปียวไหม้เอา แม่น้ำต้าเล่าลุมจัง มันกระตำตุ๊กเมื่อบ่ก้ายเบื่อสักยาม แม่น้ารามบุบด่าตี๋ก้นกว่า ดูดายยังสองจายปี้น้อง ไห้ร่ำร้องวิงวอนนะ อยู่จะจรจุเมื่อจะแลนา มาเถิงสองกุมารา ตะโตกุมาโร เมื่อนั้นเจ้ากุมารผู้ปี้ก็จิ่งเจียรจ๋ากับรัตนาน้องแก้ว ว่ามันเป๋นวิบากจาติแล้ว เฮากระตำยังกรรมหลาย มันหลายอันหลายเยื่อง อันเป๋นเครื่องบ่ดี จิ่งสนองสองสะหลี เฮาปี้น้องไห้ร่ำร้องวิงวอน ฮู้ว่าป้อเฮาสอนมันด่า แม่น้าไปใจ๋ดำ มันก็มีกำเคืองโขด ลาบ่มีโต้ษสังดั่งลือ มันหันเฮาปี้น้อง บ่มีโต้ษของก๋านสัง ป้อยมาตี๋หลังเฮาลาย ป้อยเลือดก็มาย้อยเป๋นพลอย หลั่งไหลตกยินกับอกแต๊ใส แม่น้าใบ้ปาลา ป้อของเฮาหันก็บ่ปาก ยินกึ๊ดยากเหลือใจ๋ บ่มีใผมาเหมือนแม่ ปันข้าวหื้อแก่สองเฮา เถิงเวลา ก็มาก่อมสองเฮาก็ม้อยหลับอ่อนไป บัดนี้แม่สายใจ๋ต๋ายไปแล้ว ละลูกแก้วบุตตา หื้อเวทนาตุ๊กข์โศกวิปโยคถนัดใจ๋ แม่ไปอยู่ตี้ไหนเสีย จุ่งมีใจ๋กึ๊ดมา ดูยังลูกเต้า จ้วยลูกหื้อป๊นจากตางตุ๊กข์ผาน แม่น้าใจ๋มารมาด่าตี๋ต่อหน้าปิตา ป้อยบ่กุณาสักหน่อย สองอ่อนน้อยตุ๊กข์เหลือใจ๋แลนา ตะตาในกาละนั้นไส้ แม่น้าใบ้ใจ๋งอ มันมาปองสูนส่อกับต๋นป้อเศรษฐี หื้อเอาสองสะหลีไปป่อยอยู่คาค้อยลุ่มลา มันก็มาจ๋ากำดั่งอี้ ป๊นเสี้ยงตี้เหลือแลง กันเจ้าจอมแปงลักยังลูก ข้าน้อยถูกขอลาหนี ว่าปี้ยังลักข้า หื้อเอาสองก๋ำพร้าไปดง ในไพรสนป่ากว้างอาเกียน เต๋มไปโดยแรดจ๊างและเสือหมี หื้อเอาสองสะหลีไปป่อย ตั๋วปี้เจ้าก้อยคืนมา ข้าก็บ่ไก๋กาจากเจ้า จักอยู่เตี้ยงเต๊าแย่ว่าจีวัง บ่มีตุ๊กข์สังลำบาก ลูกน้อยหากบ่ควรคลี ดูต๋าสุขีแต๊ใส บ่โศกไม่ยินดี มันมีกำโสนส่อถอย ใค่หื้อสองอ่อนน้อยตุ๊กข์ผาน มีตัณหามันมืดกุม โมหะซุ่มปาโล ใจ๋มัวเมาฟ้าวฟั่ง แม่น้าหากจ๋ำไป ป้อก็อาลัยฮักลูก ขอสืบวันพูกวันเฮอ ค้างอื้อตื้อถ่วงถอย ว่านางจักผ่อนหายเสีย หลายเภาหายเกียจ บ่มีเบียดเสียดลูกบุตรต๋า นางมายาก็ซ้ำมาโขดใหญ่ บ่กึ๊ดสังยังลูก จักตุ๊กข์โศกโศกา จิ่งเจียรจากับลูกเต้าสองหน่อเนากุมารว่า ตะตาดูกราเจ้าลูกฮักแก่ป้อ จักปาสองน้อยหน่อล่ากลางดงในไพรสนป่ากว้าง จักปาลูกไปผ่อจ๊างและสิงสา กับตังผาลาลูกไม้ ลูกหน่อไท้จุ่งไปโตยตะลา ภะกา วะจะนัง สุตั๋วสองปุตตาปี้น้อง ได้ยินกำป้อฮ้องว่ามา มา สองขาก็ฮกมาหาโดยรีบ ผู้ป้อก็ถีบโดยแรง สองกุมารตาแล่นคุยคายต๋ามป้อ สองหน่อเจ้าก็ไปตวยจอมหลัง ไปเหลียวปันเหลียวลี้ จ๋นบ่ฮู้ตี้หนใด เตียวตางไก๋อิดฮอด ก็ไปลอดห้องดงนา ต๋าวันกา วะว่อง จักไก๋ล่องปอแลง ส่องเปิงแปงอยากเข้า ป้อเจ้าก็จิ่งจวนกั๋นกิ๋น สองนรินทร์อิ่มแล้ว ส่วนหน่อแก้วสุวัตตะกุมาร ก็มาหักเครือนาเจือไว้ใต้ร่มไม้เฟยนา สองกุมาราปี้น้องก็จาเซิ่งป้อออแอ ส่องต๋าแลคะค้อย เจ้าอ่อนน้อยก็มอยหลับไปในดงไพรป่ากว้าง เต๋มไปโดยแรดจ๊างและเสือหมี ก็มีวันนั้นบ่หยาดจะแลนา อากาเสถีติสสะกุมา เทวะกุมารา อันว่าสองกุมารน้อยหน่อหลับอยู่หั้นนอนดี เหตุว่าสองสะหลีเดินลา ก๋างป่าไม้อิดแลงนอนสะแกงเหมือนแต้น ป้อแก่นไท้ลวดแล่นหนี ละสองสะหลีอยู่หั้น จิ่งดลดันต่อมักกา เหลียวคืนมาเตียวต้องมาลอดห้องก๋างตาง จักดาไก๋เถิงเดือนเก่า กึ๊ดใจ๋เล่าไปมา มีสิเนหาฮักลูก กึ๊ดใจ๋ถูกปายหลัง เมื่อแม่เขายังอุ้มหอบ จูบจมกอดปะควร บ่หื้อตุ๊กข์สังสักสิ่ง ข้าวน้ำก็มายื่นปันกิ๋น บัดนี้สองนรินทร์บ่มีแม่ ตุ๊กข์นักแก่แดนต๋าย ก๋างดงไพรป่อยไว้ ลูกหน่อไท้เตี้ยงจักต๋าย ฝูงเสือลายก็จักมาล่า เอาเจ้ากำพร้าไปเป๋นอาหาร ในดงดานห้วยใหญ่ กูบ่หันหน้าลูกแก่นไท้ แถมซ้ำปอสองจะแลนา เศรษฐีปิตาหะตะเยนะ โสกาภิตุณเตนะปัตเต ส่วนอันว่าเศรษฐี ผู้เป๋นป้อลำเปิงต่อปุตตา ก็จิ่งจวนกั๋นไปหาลูก กึ๊ดใจ๋ถูกต้องในจิต เจ้าก็มา กึ๊ดว่าแม่เขาต๋ายก็ไปแล้ว บ่ควรจื้อแม่แก้วกั๋นนี้ กูจักไปเอาสองสะหลีมาอยู่ในแห่งห้องเฮือนกูตะลา กั๋นคะนิงใจ๋ดังนี้แล้ว เศรษฐีก็กากาดแก้วไปดง ไปลอดโค้งในป่า ไปปันกว่าแผวเถิง หันกุมารเลิงปี้น้อง นอนหลับซ้อนเรียงกั๋น ก็จิ่งกึ๊ดเถิงกำเก่า อันเมียเล่าจ๋ำหนี แค่หัวตี๋ว่าแล้ว นางแก้วก็จักปอกหนีเสีย ใจ๋โลเลเข้าออก เศรษฐีก็ซ้ำปิ๊กปอกคืนมา น้ำต๋าปังอาบหน้า อินดูแก้วก๋ำพร้าตังสอง เตียวไปมาคืนปอก ทวนสามครอบสามตี๋ ก๋ำเจ้ามีจาดแล้ว ลวดละลูกแก้วอยู่ก๋างดง คืนสู่โค้งเฮือนเก่า มาแผวเล่าเฮือนเก่า ต๋นนางเมียก็มาจื้นแย้ว จิ่งฟั่งฟ้าวมาหา ดีแล้วนาผัวเป๋นเจ้า จักอยู่กั๋นกุ้มเฒ่าต่อเต้ารอด แย้ว่าจีวัง บ่มีสังมาปานมาเกี่ยวเกาะหน่องเหนี่ยวหัวใจ๋ จักกิ๋นอันใดก็ได้ บ่มีใผหื้อลำวอนขอ สุขแต๊หนอผัวคอยข้าน้อย ลวดยินดีปีติดีจื้นแย้ว เหมือนได้ผาบดาวจุมปู เอาสัตรูในเฮือนออกได้ ข้าม่อนไท้สาธุก๋าน ก็มีวันนั้นบ่หย่าจะแลนา ทะเวกุมารัง ทิสวาเยวะปุญชิโต ส่วนอันว่าสองน้อยเนตรนอนอยู่ในห้องดงนา เถิงเวลาจักตื่นมา ต๋ามภาษาอันนา เป๋นเด็กขาอ่อนน้อย ตื่นมาแล้วป้อป้อยว่าบ่หันป้อแก้ว แต่ยังต้าน้ำนานมา หรือว่าไปหาผาดลาลูกไม้ จักนำมาหน่อไท้สองเฮาลา บ่อั้นป้อก็ไปหาอำปาลูกโสม ไปก๋ายล้ำโล้นตี้มาก็นานมา เจ้ารัตนาปี้ไท้หาป้อออกไท้ของต๋น เจ้าสุวัตตะก็มาโลมเล้าหอบเอาน้องเจ้าอุ้มมากับอก น้ำต๋าก็มาตกไหลหล่อ ว่ากำเดียวป้อเจ้าจักมา ป้อไปหาหัวมันและลูกไม้กั๋นได้แล้ว ก็จักปิ๊กปอกมาหา เมื่อนั้นเจ้ารัตนาฟังปี้นากี้ไห้สะอื้นขาม ยกตี๋นตำเตียวต้อง สองปี้น้องจักเดินดง พับแผวโค้งป่าใหญ่ เซาะหาป้อออกไท้ไปมา ต๋าวันก็จักดาใก้ค่ำ ป้อลาพร่ำไปไหน เสือตั๋วใดใจ๋บาปมากั๋นกาบเอาไปกิ๋นนะ บ่อั้นก็ลอยว่านกหัสดีลิงลงลา เอาป้อกว่าไปกิ๋น บ่อั้นป้อลากว่าลักหนีไป จักเป๋นสันใดบ่แจ้ง สองปี้น้องแซงขับหา ฮู้ว่าเตียวหมากกามาปัดต้อง หลงไปรอดห้องหนไก๋ ป้อยมาละสองจอมใจ๋ ลูกน้อยมาป่อยไว้ในดง ฮู้ว่าต๋ายในโขงห้วยใหญ่ ละคาบไว้หั้นแลป้อเหย ปิต๋าเหยต๋นป้อสังมา สังบ่มาหาลูก และจวนปิ๊กปอกคืนเมือง สองเขือคนปี้น้องอันเกิดร่วมห้อง ต้องแม่เดียวกั๋นมา ป้อได้ลุมลามาแต่น้อย แม่ก็ ป้อยว่าต๋ายไปเสีย มาละเขือข้าเว ตนาหา ป้อเป๋นตุ๊กข์แต๊หนอเหลือใจ๋ กันว่าสองเฮายังบ่ต๋ายเสียในป่า จักอุปการะป้อต่อยาวจีวัง กันสองเฮาดับจิตต๋ายในป่า ก็ขอขมาโต้ษโตษา อันป้อได้ลุมลาเขือข้าตั้งแต่น้อยน้อย เมื่อยามแดงป้อจอมแปงรักลูก อุ้มจมจูบมาดมไข่ ป้อจอมใจ๋จุ่มเจื้ออาบน้ำหื้อลูกหมดใสเนื้อ เมื่อเป๋นหวัดไอเมื่อยไข้ ป้อก็อยู่ไก๋ตุ๊กค่ำเจ๊า ลูบหลังหื้อนอนหลับแลนา เมื่อนั้นสองโสภาหน่อไท้เข้าป่าไม้ขับหา ยังปิต๋าต๋นป้อสุดจั้วผ่อบ่หันใน เตียวไปมาหลายเผ่า ปิ๊กปอกเวียนวกปัดไปมาตี้เก่าหลายตี้ บ่หันสายสะหลีป้อเจ้าต่อเต้ารอดคืนวาน เจ้ารัตนาก็มาฮ้องไห้ว่า ป้อออกไท้จุ่งมา มาพะหา มาเป้อเหยพระปิต๋าเหยป้อข้า มาดูหน่อลา อย่าป้อยป้ายหน้ากว่าตางใด เขือข้ามีใจ๋ฮักยังป้อ กึ๊ดต่อเจ้าก็ยินผ่าน ปากั๋นกิ๋นอาหาร ลูกไม้สองแก่นไท้ ก็ยินมองหาจะแลนา อะถะ ในกาละนั้นเจ้าสุวัตตะปี้อายก็ไหว้หน้าล่อเจียรจาว่า รัตนาน้องปี้ลาก็เถิงตี้ยินผ่าน ก๋างดงดานบ่มีกู้เต้า มีแต่อยู่สองเฮาอยู่ดงไพร เป๋นตุ๊กข์ใจ๋แต๊ใส่ เซาะหาป้อออกไท้หายไป จักไปตางใดก็บ่รอด ใจ๋แห้งหอดก๋างดงแลนา ตะตากัมมะวิปาเกนะ ตี้นี้จักจาด้วยวิบากอันสองเจ้าหากกระตำมาแต่ปุพเพจาติ จาติก่อนเมื่อสองน้อยอ่อนได้เกิดมาเป๋นลูกนายพราน สองเจ้ากิ๋นอาหารคาบข้าว มีแมวตั๋วนึ่งเล่าเตียวมาสาบกิ๋นป๋าสองหน่อ สองเจ้าผ่อเล็งหัน ยังแมวดำตั๋วนั้นไส้ สองเจ้าก็ไล่บุบตี๋ เหตุว่ามันบ่ดี แมวถอยยับไปป่อยในไพรวันนั้นแลนา ตะตากัมมะวิปาเก กุมารานิจจะทาเร ตั๋วตะตาในกาละนั้นไส้ วิบากได้มาเถิงสองเป่าเปิงปี้น้อง แม่น้าก็ฮ้องส่อบุบตี๋ หาตี้จักดีบ่ได้ บาปนั้นใค่เติงมา นางแม่น้ามาโซ้นส่อ เอาสองน้อยหน่อกุมารไปป่อยดงดานห้วยใหญ่ ก๋างป่าไม้หมู่เสือหมี เจ้าสองสะหลีปี้น้องไห้ล่ำฮ้องไปมา พับดงนาในเถื่อน บ่ได้เงื่อนตางใด ยินตุ๊กข์ใจ๋นักแก่ บ่มีแม่เจยจม สองอุดมปี้น้องไห้ล่ำฮ้องไปมา ก็มีวันนั้นแลนา อะถะ ในกาละนั้นเล่า ยังมีแม่ยักษ์เฒ่าเตียวมาเซาะหาอาหารกิ๋นในป่า เตียวสอดล่ามาปะมาหัน สองจอมธรรมหน่อไท้ ยินเสียงฮ้องไห้เววน มันก็มาว่าเหมือนเสียงคนมามองไขว่ มันจึงนึกได้ว่าหนใด อาหารกูมีในป่า กูแอ่วล่าเดินมา บัดนี้กูมาถูกแล้ว ยินเสียงจะเจียวไปมา ก็ลางว่าเป๋นอาหารกูแต๊ไส้ แม่ยักษ์ก็ได้ยินแจ้งยังกำ ยกตี๋นตำตวยสู่ยังตี้อยู่เจ้ากุมารนา ก็จิ่งทะแหลงก๋ายกับเปตเป๋นหญ้าเฒ่า เป๋นหญ้าเฒ่าหัวซาแล่นเข้ามา แล่นเข้ามาสู่ใก้ ถามหน่อไท้สองจายว่า ดูกะลาเจ้าสมสายน้อยอ่อน ไผบ่ห่อนบุบตี๋ ดังลือเจ้าป้อเจ้าป้อยมาให้ในป่าไม้ดงเขียว สองคนเตียวห้วยใหญ่ ป้อเจ้าแก่นไท้มีในดังลือละ สองสายใจ๋อยู่ในป่า แก๋มสัตว์ล่าเสือหมี บ่มีใผมาเป๋นกู้ มาอยู่นี่สันใด กำเคืองใจ๋มีมาก ขอเจ้าบอกไขปัญญา ใค่ฮู้แจ้งกำเก่า ฮู้ว่าสองเจ้าถูกลงทาน ในดงดำห้วยใหญ่ก๋างป่าไม้ เสือหมีไผมาลาวี กระตำโต้ษเจ้าอ่อนน้อย กระตำผิดสิ่งสังจา เป๋นสันใดนา ก็สอจุ่งบ่แจ้ง จุ่งแสงไขปันแก่แม่อุ๊ยแด่เต๊อะนา ตะตาสุวัตตะกุมาโร ส่วนเจ้า